台語字真趣味，鄉親啊，今仔日來講相放伴，互相支援，輪流幫忙，就是相放伴。早期農業社會欲捕蠶插網仔，抑者是掛豬仔，跤手無夠，厝邊隔壁，抑者是庄仔頭的村民，逐家都會互相幫贊。今仔日來這間幫忙，明仔載換到另外一間，啊，明日咱兜若有需要，就換來咱兜鬥跤手，這就是相放伴。啊，為著欲感謝大家鬥出力，女主人會炒大麵、炒米粉、煮大碗飯，閣會泡大鍋茶，擔到田岸邊，請大家食一頓粗飽，這就是掛豬仔飯佮掛豬仔茶。啊，毋是干焦做田人會放伴做事，早期猶無外籍勞工，挽茶工誠歹叫，做茶人家嘛會放伴挽茶。啊，庄仔頭若有好歹事，逐家嘛會放伴相挺。相放伴就是一種相挺的精神，有厚厚厚的人情味。今仔日的台語字講相放伴，實在真趣味。